ค่ะ ได้เลย ได้เลย โอ้ย มีคนมากิน สวัสดีครับพี่น้องครับ บ่ายโมงค่อยทำก็ได้ค่ะ มื้อนี้คุณป้าเรามาเฮ็ดก๋วยเตี๋ยวให้กินครับพี่น้อง ตั้งหม้ออยู่บ้านเลยนะครับ เปิดร้าน เปิดร้านอยู่บ้านเลยครับพี่น้อง คุณน้องโจนกำลังปรุง อ้วนมากเลย จะเก่งมันเลย ฮะ ดูเนื้อ ดูเนื้อ อ้วนมาก ดูเนื้อ ดูเนื้อ คุณน่ะ โอ้ย คักขนาด เนื้อล้วน เนื้อ อันนี้ ล้วน ก็ทำเกาเหลา คุณน่ะ เกาเหลาก็มี ทำเกาเหลาไปฝากเที่ยง เที่ยงร่วมงานขอเกาเหลา ว้าย หัว น้ำส้มขี้ตัวป้าหมดเจ้า คุณ มื้อนี้สมาชิกหลาย สมาชิกหลายครับพี่น้อง โจกเลยเมื่อกี้ ก็เลยเปิดร้านก๋วยเตี๋ยวซะเลย ผู้ใดอยากกินก๋วยเตี๋ยวก็เข้ามาเด้อ ช่วงปีใหม่นี่เปิดตลอด เปิดร้าน เปิดร้าน เปิดร้านห้ามื้อรวด กินฟรี กินฟรี ยำเว้น